ហ៊ុនសែនកាលពីយុវវ័យចូលចិត្តតែដើរលួចមន់អ្នកស្រុកប្រជុលមន់រហូតដល់មន់ចឹកខ្វាក់ភ្នែកមួយខាងឆ្វេងដល់ព្រឹត្តិការណ៍18មីនាឆ្នាំ1970ពេលបានរត់ចូលទៅរៀនសាលាមហាវិទ្យាល័យព្រៃម៉ាគីដែលបង្កើតឡើងនិងគ្រប់គ្រងដោយយួនយាកុងយួនយាមិញខាងជើងនិងក្រុមការស្រែកចំកងខ្នងប្រកបប្រកាសពីក្រុងចន្ទិកាឲ្យមកខ្មែររត់ទៅចូលរៀនសាលាព្រៃម៉ាគីដែលមានទីតាំងនៅខេត្តកំពង់ចាមជាប់ព្រំប្រទល់ដែនយួនក្នុងទឹកដីខ្មែរក្រោយពីបានរត់គេចខ្លួនទៅស្រុកបារាំងហើយបង្ហោះទៅស្រុកចិនព្រមទាំងបានប្រកាសថានឹងសងសឹកអស់ខ្មែរនៅភ្នំពេញដែលបានចោតប្រកាន់គាត់ថាជាជនក្បត់ជាតិចូលដៃនឹងយួនជាកងយាមិញកុម្មុយនីសឆ្លៀនពៀនទឹកដីខ្មែរពីឆ្នាំ1970មកទល់នឹងឆ្នាំ1975បុរសហ៊ុនសែនដូរឈ្មោះកំណើតពីហ៊ុនណាល់មកហ៊ុនសែនរៀនបណ្ដាអនុវត្តសម្រាប់ខ្មែរស្លូតត្រង់បណ្ដាបានចំនួនរាប់ម៉ឺនរាប់សែននាក់ក្នុងភូមិភាគបូព៌ាដែនដីរំដោះបដិវត្តន៍ដែលកងទ័ពយាកងយាមិញជាចៅហ្វាយនេះត្រួតពីលើក្បាលរបស់វានៅចុងឆ្នាំ1966ចូលដើមឆ្នាំ1977ខ្មែរក្រហមមានពលពតជាមេដឹកនាំនិយមចិនកុម្មុយនីបានដឹងថាហ៊ុនសែននិងបពួករួមគំនិតនៅភូមិភាគបូព៌ាចូលដៃនឹងយួនទើបដេញចាប់កាប់សម្លាប់ហ៊ុនសែនតែជននេះបានរត់រួចខ្លួនក៏ប៉ុន្តែសោភឹមប្រធានភូមិភាគបរត់មិនរួចក៏ធ្វើអត្តឃាតទៅហ៊ុនសែននិងស្ម័គ្រពួកមានប៉ែនសវណ្ណហេងសំរិនជាស៊ីមតខេងចាន់ស៊ីរស់សម័យខួនឈីតាំងសរឹមជាដើមដែលជាអតីតខ្មែរវៀតមិញបានត្រូវយួនចាប់ចាត់តាំងជាឧបករណ៍ឈានមុខសម្រាប់ប្រើប្រាស់ក្នុងការឈានពានទឹកដីកម្ពុជាប្រជាធិបតេយ្យរបស់ប៉ុលពតរួចស្រេចនៅដើមឆ្នាំ1978នៅដើមឆ្នាំ1979ខែមករាគឺថ្ងៃទី7កងទ័ពកុម្មុយនីស្តជាង200នាក់ដោយមានបាក់វ៉ារីមានរុស្ស៊ីជាមេក្លោងមកជាមួយគ្រប់គ្រងផងបានចូលមកលុកលុយកម្ពុជាប្រជាធិបតេយ្យដឹកនាំដោយបុរសដុំហេមីពលពតនិយមចិនហើយវាបំបាក់របបវាលពិឃាតព្រៃវិស័យនេះហើយបានបន្តប្រវត្តិអាយ៉ងមានប៉ែនសវណ្ណជានាយករដ្ឋមន្ត្រីនិងហ៊ុនសែនជាកុងស៊ីនៃក្រសួងការបរទេសបានដោយបរិបូរបានចូលស្រុកភ្លាមហ៊ុនសែនបានដៃចាប់បើកដៃឲ្យយួនអនុវត្តផែនការក5ដេញពលរដ្ឋខ្មែរឲ្យទៅកាប់ឆ្ការព្រៃដល់ជន់មីនចាប់បាត់ខ្លួនប្រមាណជា500000នាក់ចូលដៃយួនចាប់ប៉ែនសវណ្ណទម្លាក់ពីអំណាចហើយសម្លាប់ចាន់ស៊ីទៀតដើម្បីផ្ដាច់មុខអំណាចបើកដៃឲ្យជន់ជាតិយួនហូរចូលមកតាមចិត្តក្នុងឆ្នាំ1993ចាញ់ឆ្នោតលើហ្វុនស៊ិនប៉ិចខុបខិតជាមួយនឹងសីហនុឲ្យអន្តៈចេញមុនពេលកំណត់ចប់បេសកកម្មតាំងរដ្ឋាភិបាលក្បាល2ដើម្បីចែកអំណាចជា2ដែរដោយមានយួនលោកគ្រប់គ្រងពីក្រោយថ្ងៃ6និង7កក្កដា1997ធ្វើរដ្ឋប្រហាររដ្ឋាភិបាលក្បាល2ផ្ដាច់មុខអំណាចធ្វើជាឆ្កែយួនតែម្នាក់ឯងដោយសម្លាប់មនុស្សស្មោះនិងបាក់ហ្វុនស៊ិនប៉ិចរាជាសៀហនុចិនយួននិយមមិនតិចជាងរាប់ពាន់អ្នកទេវាបានកាប់ចិញ្ច្រាំធម្មនុញ្ញថ្ងៃ$231991នៅទីក្រុងប៉ារីដើម្បីតែបម្រើផលប្រយោជន៍បរទេសចិនយួនដោយមានបាក់សង្គ្រោះចៅបានចូលទៅស៊ីងីយល់ព្រមនឹងអាចរក្បត់ជាតិឆ្កែចិនយួននេះសពគ្រប់ចាប់តាំងពីប្រព័ន្ធច្បាប់50%បូក1ដើម្បីឲ្យអាចរក្បត់ជាតិវាងាយនឹងធ្វើអំពើក្បត់ជាតិលក់ជាតិតាមអំពើចិត្តរបស់វាគ្រោះសារវានឹងបពុវាហូហែមកប្រមណិតហើយវាបានបំភ្លៃវាលៃវាលោកលួចបន្លំទិញដូរសន្លឹកឆ្នោតប្លន់សិទ្ធិសេរីភាពជាមនុស្សជាតិមិនថាឡើយតែទ្រព្យសម្បត្តិលុយកាក់ព
ตึกได้ปริปรักษาบังต้นเลสมดนุตีคือเวียทั่วแต่ดอดได้ดอดได้แต่สักกรรมเพียบกันแต่ยึกหลังยึกหลังทุนหลังทุนหลังกรุธนักกันแต่จังไรหลังจังไรหลังเลือกนี่อนัตนี่สมัยกรรมชนะทั้งไงที่มาไปประมวลค่ายกระดาชนะปีปอนดับประมใบนี้ปุ๊บปะเจ้าปรปอนเจ้าขมอยอาเพื่อใบซาเจ้าเจ้ากบฏเจียกน้องนังกลายสลบขมายเวียดังจบาหน้าทาปุเวียนังดอลตีอาวสานในระบบเจ้าใบซ้ายระบบเวียวีมันอายนังเมียนออกกาบันต่อระบบเจ้าขยมบอร์เตจันยุนต่อปูจกูนเจ้าเจ้าโปรสไลสัมพังโดยยังบานคืนกูนเจ้าระบบสลายเซียนุกูนฮอนซันนังมีกายชรุกกะเตะบันด้วยได้โดยบานเรียบรอบหมอกหางเลือดหรือหมอกหายครอบสลายกัดหมอกปีดามสลายกูนกัดหมอกปีอปกเจ้ากัดปูเจ้าบ่าสลายคือกัดเต้าชื่อสัมพันธ์ในปัจจุบันนี้ถ้ากูนสลายหนามวยกูนหุ่นสลายหนามวยได้มันจะเจ้ามันจะสัมพันธ์นู้ปรับปนสลายครบสถาบันรถเนียนีไอ้กึชนมาจำนวนได้ซีชนนเจ้ากบฏจิตร่วมเชียมวยหนังปะนโยบายเจ้าลวยเจ้าพรอนก็มอยอาปรีใบสายกบฏจิตกันอำนาจกลายปีแจพูดโพก็เหาะเกณฑ์ประวัยบอกประประชีพิทดโฆษณาอากศลลวยเฉพาะพรอนสำลดบำเพ็ญบำเพ็ญกับสำลักตาปปุจุนประเภทนี้เมียนกำนาจิตเจ้าอาจเพื่อไว้ละอบานคลาตึสุธาตาสีหนุนงโกนเจ้าสมสรีนังโกนเจ้าชีสมนังโกนเจ้าฮอนไซนังโกนเจ้าสกอันนังโกนเจ้าฮกลองดีนังโกนเจ้าเมียนเนี่ยนามุ้ยได้เหมือนมันเจ้าเจ้าสไรสมพังเพราะมันเนี่ยมันเนี่ยมารอยนุตาสไรเจ้าเมียเจ้าประปนโกนเจ้ากรุษาเจ้าได้เด็กซีสมบัติเจ้าเลือกน้องนังเชี่ยมประจีประรดขมายรวมกำนัดโจรายโจเจ้านังเจ้าใจฮุนเจ้ามวยเจ้าละที่เจ้าระบบกรุบกรองระบบเจ้าอาจเมียนสละโทษจริยาโทษสัจจะโทษเมตตาการณาโทษใส่ก็ได้ทลายธนูขนมครวนกระได้หรือไอ้มันได้ก็ยืงเนื้อแต่จังโจ้ตึกบอชนอนอ่อยปู่วิ่งทวีใส่เทียดปู่วิ่งทวีบาปยืงบานปู่ยืงอ่อยอ่ำนัดแต่อ่อยปู่วิ่งอ่อยดาวแต่อ่อยปู่วิ่งกั้นกับยืงขมอยอาปรีใบสายเวทเวียกั้นยืงบานเพราะยืงชื่อวิ่งแสนวิ่งยกไปแต่อัยเวสีปู่วิ่งขมิ้นช่วยไอ้ยืงเตะกลายปีพูดพ่อก็เหาะบอกพระน้อมจังไรมกอัยยืงหนึ่งเจียนยืงใต้ปนนอส่งบังปนเรียบเฮ้ยกลมตะบะชนะอัยซ้อตุ้บใบเจียนโลกสระลังจังบ่อัยเนี่ยนามวยกระดอยอัยเวบชนะแต่ขณีเวตื้อยืงมันตรากาปู่วิ่งแต่งอันนี้เตะปลุกกรุธนาจังไรจังไรนะลูกนักสนับอัมพีจีวประวัตินึ่งตรงเวอย่างสังเขปรบมือเด็กนมขมายตั้งปิสไลนรดำเสียนุสไลกูนรดำใสหามนี้สไลสไลเมียดาจีดยุนซัมรังสีจูลงสุมาราฮอนแสนจีซิมเฮงสมรินปันสวรรค์แต่สดตะเกียบโกลซูนตัวนิยมแต่กรมกรุษาเองปะปูเองนึ่งในที่บ่มพดสดแต่คลายตัวจิตจูนกบฏประจีจิตคล้วนตัวบ่มราจันยวนมาตามการสังเกตระบาลุกอมหะยืงเคืองถามาพยพบวนกากระดาปีปอนดับประบายจิตง่ายกำนัดดักนัดตัวแต่ตัวบอชนาทสักกะอ่อยโตแต่บ้านตัวใบเมียนอบปัตตะแหดไอกัดล่างกันดอยหุ่นแสนสมรัยไอจังกะหายนอนหน้าจมตัวก็มันบานอาทมถาอาตุยเถื่ออาตุยท้าอาทมแทะเมื่อปีประหลายตึกซอยตื้อเคยมีนันนิกาปีบอลบกนี่คือตึกบอชนาวนึงมันตึกบอชนาวนันนิกาที่มวยคือกรมอำเภอเนื้อปลอดขมายเอาตึกบอชนาวรวมมีนประกาศรณามาจากแผ่นดินนายกรัฐมนตรีหายห้องโดยปะประชาชนกำปองการอำนาจนั่งคณะปะรับประมุ่นเสียงเตียดทั้งออกนี้อาอ้างถ้าการอมเปลี่ยวเหนียวนี้ครอบฉบับนั้นในการที่ปี
อัมพิวนิวอัยปุรดขมาทเวปะฮิกากรมตะบอชนาวดาวิสมาชิกขมอยอัตยตะกันปะสังกรุจิตก็ปันตาปะกันอำนาจเจ้าถาโคจบักอาจตรึพระปิณิหรือดาวธนาจวกกบหองอัมพิวนิวคือเจียอัมพิวนิวมาได้ลายอัมพิวนิวเตอร์จึงสรบจบับให้อัมพิวนิวเตอร์ตะบงเขาจบับเตอร์กัดอย่างนากาดาวิตุเมียนสัยกาดลางกาดาวิจำนวนเนี่ยเตอร์บอกผลมานกาดาวิกาบอชนอตสกอลมาไปบังบวนกากระดาปีปอนอัปประใบนี้หนึ่งประพฤติเตอร์ยังรุลุนโดยดำบองกองสันติสกสรกขมายหายปะประจิจวนดังชนะพลุกตึกพลุกได้รุลุ่มมีกรอนแต่ถาตาหุ่นแสนเฮียนพลอมยกอาสนะแตงอ้อโดยการสมัยสังคมเรนิยมชนะมือปอนประบวนรอยหาสปรามหรืออัดไตปนองหุ่นแสนหนึ่งบ่นต่อดมในนิยุรัฐมนตรีตัวหมกเตียพลายแต่ตรังถากาบอชนอดเหลืองนี้ตัวจังกระไดมันจังกระไดมีบ้านกลายเตยเฉียประชีมเตะวินิชัยกาดึกนอมระบะหุ่นแสนหนึ่งปะประจิจุนชกอยตะวิงประจีประรดขมาได้บ้านจ้อชมวบอชนอดมีนกตุงปรมใบเรียนบุญรอยปวนเนี่ยยืงตรึงรงจำเมือถาเติมมีนผลมันเนี่ยบ่อ้อยกันอ่ะปะประจิจุนผลมันเนี่ยบ่อ้อยกันอ่ะปะเซิงผลมันเนี่ยเด็กเจ้าเฮ้ยชนอดอดบ้านกามีนผลมันนี่เกี่ยวกับขนมกาวเฟ้งประจีบประยิบเพียบประบอกคนแสนหนึ่งปะประจีบชนก้มมันยืนบังเกิดโดยมันตอนเลือกโยกาจิระจระยระบอกอาจักมกเลือประปวนคอมพิวเตอร์กโจบอผ่องกีอาจปันสมานอัมปีอัมเปอร์ระบอกปะประจีบชนกระไรทั้งง่ายมาเผยประบุนกากระดาปีปอนดับประบายบ้านโดยมันเข้าง่ายแต่เรื่องสำคัญบังพอดในเวียดนามเมียตะพุงขมายเพิ่งไปทุ่นตะเลือไว้ได้กรมเนี่ยมันเหม็นก้มอันนี้หนังทั่วบรรทออปิโกโจบอประกาศรัฐพอลเพลกาในกาบอชนาทรวยโดยเช่นไหนกาโจรวมบอชนาทเจมวยปุ่มมนุษย์ประเภทนี้คือโจรวมสำหรับไอ้กริจิตคือสำหรับจิตไอ้โปรเจกาโจรวมสำหรับประเทศประเทศไทยในขนมประเทศล้วนคือโจรวมสำหรับสติสไรพีประบอกล้วนตัวนั่งระบบกุญแจครวนได้ปวกบ้อนอาย่อมกบฏจิตเมียนในถ่ายยืนเตื้อนองคเนียทุบแปะฮิกาก้มเตอร์บอชนอตได้เจกาเตรมเตอร์บอมพอดขนงกาลติสานี่ขนงระบบประดายกานี่นี่เจดำนากาตีมวยเจดำนากาได้แจชนะเองในกาทุบปะดิวอดจำในดำนากาตีปีคือยืนนองคเนียปะดิสานมันตัวสกอลลัตพอลในกาบอชนอตไงมาไพ่ประมวลกากระดาปีพอนดับประมใบดำหนักกาตีใบคือยังสมอ้อยองกาสหประชาชาติรวมได้เจียมวยในกรมประชาชาติอันตรากาในปฏิวัติการชุกจอมกกัมพูชีจัดกาบังเกาะสกรรมเพียบกรมเจ้าการอำนาจอ้อยในตรึงเสียมมนึงเรียบจำรัชนาสมพรรัฐบาลหลังวิ่งขนงระยะอันตรากาปีปีสบายฉน้ำดำหนักกาตีบุญคือเรียบจำทเวประชีมตะชื่อเรือระบบกรุบกรองสรบอ้อยสัทธ์ขนงโกลกาประชีธบดายปิดสาเจทำไมนั้นดำหนักกาตีปรามคือทเวกาบอชนาดอยตรมตรึดอยสกัดดอยตำลาเพียบนั้นดอยหยุดติดถั่วจมเห็นตีใบหรือดำหนักกาตีใบนั้นอาจประพฤติบาลุกนาแต่แตงองค์การสหประชีชาติแตงสหรัฐอเมริกยังสหกุมอันตรายเชียดเลือกโยกโกลกาในกิจพรมเพียงปริทไงที่มาไปใบกลาบุปผลปรำบุรอยเก้าสมุยโยกบอกเถือกาอันวัดอัดบานดัดดอลดามใบบัญชอจึงรัฐบิบาลอายองเจียมมนสัน